감기는 바이러스성 감염이기 때문에 바이러스를 죽이기 위해서 병원에서 약을 처방하는 것은 아니고요. 감기로 인한 콧물이나 기침, 열과 같은 불편한 증상을 해소하기 위해서 병원에서 약을 처방하는 것입니다. 바이러스 감염으로 인한 합병증 유부가 의심이 될 때는 병원을 가셔야 하고요. 집에서는 나의 면역력을 올리기 위한 생활 습관을 가지셔야 합니다. 충분한 수분을 유지하고 비타민이 풍부한 음식을 먹는 것도 매우 중요합니다. 항상 감기에 조심하시고 예방하는 것이 건강을 지키는 가장 중요한 일입니다. 첫째도 감기 조심, 둘째도 감기 조심입니다. 이 내용이 유익하셨다면 구독, 좋아요로 응원해 주시면 더 좋은 정보로 보답하겠습니다. 감사합니다.